జై చిరంజీవ మేనకోడలు గుర్తు ఉందా? ఆమె ఇప్పుడు ఎంత పెద్ద హీరోయిన్నో తెలుసా? నాగార్జున ఆ మధ్య నిర్మించిన నిర్మలా కాన్వెంట్ చిత్రం గుర్తుంది కదా. అందులో హీరో శ్రీకాంత్ కొడుకు రోషన్ హీరోగా పెట్టి తీసిన ఈ మూవీలో హీరోయిన్ గా వేసింది ఒకప్పటి చైల్డ్ ఆర్టిస్ట్ శ్రేయా శర్మ. గతంలో మెగాస్టార్ చిరంజీవి హీరోగా వచ్చిన జై చిరంజీవ మూవీలో చిరు మేనకోడలుగా నటించిన ఈ అమ్మడు కుర్రకారు మతి పొగొట్టడానికి వడివడిగా వస్తోంది. ఇంతకీ ఈమె బ్యాక్గ్రౌండ్ ఏంటంటే, ఈమెది హిమాచల్ ప్రదేశ్ లో పాలంపూర్ ప్రాంతం. బ్రాహ్మణ కుటుంబంలో 1997 సెప్టెంబర్ 9న ఇంజనీర్ వికాస్ శర్మ రీతు దంపతులకు జన్మించింది. తల్లి రీతు పోషకాహార నిపుణురాలు. ఓ తమ్ముడు కూడా కల శ్రేయా శర్మ సిమ్లాలో 10వ తరగతి వరకు చదువుకొని 91% మార్కులతో పాస్ అయింది. అలాగే సిబిఎస్ఈ సిలబస్ లో ఢిల్లీలో చదివి అక్కడ కూడా 91% మార్కులు తెచ్చుకుంది. ప్రస్తుతం ముంబై యూనివర్సిటీలో డిగ్రీ చేస్తోంది. చదువులో ఫస్ట్ గా రాణిస్తూ సినిమాలంటే పిచ్చి గల శ్రేయా శర్మ వీలు చిక్కితే చాలు సినిమాల్లో నటిస్తూ స్టడీ సాగిస్తోంది. 2001లో చిన్న పాపగా ఉండగానే సినిమాల్లో నటించడం మొదలు పెట్టింది. ఇక టాలీవుడ్ లో 2005లో వచ్చిన జై చిరంజీవ మూవీలో చిరంజీవి మేనకోడలుగా అద్భుత నటనతో అందరినీ అలరించింది. తన చిట్టిపొట్టి మాటలతో ఆ పాత్రలో ఒదిగిపోయింది. ఈమె ఇప్పటికే తెలుగు, హిందీ, తమిళం, కన్నడంతో సహా అన్ని భాషల్లో దాదాపు 16 సినిమాల్లో నటించింది. రోబో, దూకుడు, రచ్చ, తూనీగా, ఏటో వెళ్లిపోయింది మనసు, గాయకుడు తదితర తెలుగు చిత్రాల్లో బాలనటిగా నటించి అందరినీ మెప్పించింది. బాలనటిగా కాకపోయినా హీరోయిన్ గా మాత్రం శ్రేయా శర్మ ఎంట్రీ ఇచ్చిన సినిమా మాత్రం తెలుగు సినిమాయే. 2016లో నాగార్జున నిర్మించిన నిర్మలా కాన్వెంట్ మూవీలో రోషన్ పక్కన హీరోయిన్ గా తొలిసారి నటించింది. ఈమె ఎన్నో అవార్డులు కూడా అందుకుంది. 2011లో జాతీయ ఉత్తమ చైల్డ్ ఆర్టిస్ట్ గా అవార్డును సాధించింది. 2004లో ఖుషీకి జిందగీ సినిమాకు పరివార్ పురస్కారం అందుకుంది. అదే ఏడాది ఉత్తమ బాలనటిగా ఇండియన్ టెలివిజన్ పురస్కారం కూడా అందుకుంది. ఇలా ఎన్నో అవార్డులు, రివార్డులు సొంతం చేసుకుంటూ అద్భుత నటనతో శ్రేయా శర్మ ఇప్పుడు పెరిగి పెద్దదైంది. భవిష్యత్తులో స్టార్ హీరోయిన్ గా కుర్రకారిని ఊపేస్తుందని అనుకుంటున్నారు. Subscribe to Public Talk TV. Please subscribe Public Talk TV. Please subscribe to Public Talk TV. Tell me pretty lies, look me in the face. Tell me that you love me, even if it's fake, 'cause I don't fucking care.